The Letter of Paul to the Colossians. Πρὸς Κολλασσαῖς. Chapter 1. Παῦλος, ἀπόστολος Ἰησοῦ Χριστοῦ διὰ θελήματος Θεοῦ, καὶ Τιμόθεος ὁ ἀδελφός, τοῖς ἐν Κολοσσαῖς ἁγίοις καὶ πίστοις ἀδελφοῖς ἐν Χριστῷ, χάρις ὑμῖν καὶ εἰρήνη ἀπὸ Θεοῦ Πατρὸς ἡμῶν καὶ Κυρίου Ἰησοῦ Χριστοῦ. Εὐχαριστοῦμεν τῷ Θεῷ καὶ Πατρὶ τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ παντότε περὶ ὑμῶν προσευχόμενοι, ἀκούσαντες τὴν πίστιν ὑμῶν ἐν Χριστῷ Ἰησοῦ καὶ τὴν ἀγάπην τὴν εἰς πάντας τοὺς ἁγίους, διὰ τὴν ἐλπίδα τὴν ἀποκείμενην ὑμῖν ἐν τοῖς οὐρανοῖς, ἣν προηκούσατε ἐν τῷ λόγῳ τῆς ἀληθείας τοῦ εὐαγγελίου, τοῦ παρόντος εἰς ὑμᾶς καθὼς καὶ ἐν πάντι τῷ κόσμῳ, καὶ ἐστιν καρποφορούμενον καὶ αυξανόμενον, καθὼς καὶ ἐν ὑμῖν, ἀφ᾽ ἧς ἡμέρας ἠκούσατε καὶ ἐπιγνώτε τὴν χάριν τοῦ Θεοῦ ἐν ἀληθείᾳ, καθὼς καὶ ἐμάθατε ἀπὸ Ἐπαφρᾶ τοῦ ἀγαπητοῦ συνδούλου ἡμῶν, ὅς ἐστιν πιστὸς ὑπὲρ ὑμῶν διακόνος τοῦ Χριστοῦ, ὃ καὶ δηλώσας ἡμῖν τὴν ὑμῶν ἀγάπην ἐν πνεύματι. Διὰ τοῦτο καὶ ἡμεῖς ἀφ᾽ ἧς ἡμέρας ἠκούσαμεν, οὐ παυόμεθα ὑπὲρ ὑμῶν προσευχόμενοι καὶ ἀιτούμενοι, ἵνα πληρωθῆτε τὴν ἐπιγνώσιν τοῦ θελήματος αὐτοῦ ἐν πάσῃ σοφίᾳ καὶ σύνεσι πνευματικῇ, περιπατήσαι ὑμᾶς ἄξιος τοῦ Κυρίου εἰς πᾶσαν ἀρεσκείαν, ἐν πάντι ἐργῷ ἀγαθῷ καρποφοροῦντες καὶ αυξανόμενοι εἰς τὴν ἐπιγνώσιν τοῦ Θεοῦ, ἐν πάσῃ δύναμι δυναμούμενοι κατὰ τὸ κράτος τῆς δόξης αὐτοῦ, εἰς πᾶσαν ὑπομονὴν καὶ μακροθυμίαν μετὰ χάρας, εὐχαριστοῦντες τῷ Πατρὶ τῷ ἱκανωσάντι ἡμᾶς εἰς τὴν μερίδα τοῦ κλήρου τῶν ἁγίων ἐν τῷ φώτι, ὃς ἐρούσατο ἡμᾶς ἐκ τῆς ἐξουσίας τοῦ σκότους καὶ μετέστησεν εἰς τὴν βασιλείαν τοῦ Υἱοῦ τῆς ἀγάπης αὐτοῦ, ἐν ᾧ ἔχομεν τὴν ἀπολύτρωσιν διὰ τοῦ αἵματος αὐτοῦ, τὴν ἄφεσιν τῶν ἁμαρτιῶν. Ὅς ἐστιν εἰκὼν τοῦ Θεοῦ, τοῦ ἀοράτου, πρωτότοκος πάσης κτίσεως. Ὅτι ἐν αὐτῷ ἐκτίσθη τὰ πάντα τὰ ἐν τοῖς οὐρανοῖς καὶ τὰ ἐπὶ τῆς γῆς, τὰ ὁράτα καὶ τὰ ἀοράτα, ἦτε θρόνοι, ἦτε κυριότητες, ἦτε ἄρχει, ἦτε ἐξουσίαι, τὰ πάντα δὶ αὐτοῦ καὶ εἰς αὐτὸν ἐκτίσθη. Καὶ αὐτὸς ἐστιν πρὸ παντῶν, καὶ τὰ πάντα ἐν αὐτῷ συνεστήκαν. Καὶ αὐτὸς ἐστιν ἡ κεφαλὴ τοῦ σώματος τῆς ἐκκλησίας, ὅς ἐστιν ἀρχὴ πρωτότοκος ἐκ τῶν νεκρῶν, ἵνα γεννῆται ἐν πᾶσιν αὐτὸς πρωτευών. Ὅτι ἐν αὐτῷ εὐδοκήσεν πᾶν τὸ πληρώμα κατοικήσαι. Καὶ δὶ αὐτοῦ ἀποκαταλλάξαι τὰ πάντα εἰς αὐτόν, εἰρηνοποιήσας διὰ τοῦ αἵματος τοῦ σταυροῦ αὐτοῦ, δὶ αὐτοῦ ἦτε τὰ ἐπὶ τῆς γῆς, ἦτε τὰ ἐπὶ τοῖς οὐρανοῖς. Καὶ ὑμᾶς ποτε ὄντας ἀπελωτριόμενους καὶ ἔχθρους τῇ διανοίᾳ ἐν τοῖς ἐργοῖς τοῖς πονηροῖς νουνὶ δὲ ἀποκατείλαξαν. Ἐν τῷ σώματι τῆς σαρκὸς αὐτοῦ διὰ τοῦ θανάτου παραστῆσαι ὑμᾶς ἁγίους καὶ ἀμώμους καὶ ἀνηγκλήτους κατενώπιον αὐτοῦ. Εἰ γὲρ ἐπιμείνητε τῇ πίστει τεθεμελιωμένοι καὶ ἑδραῖοι καὶ μὴ μετακινούμενοι ἀπὸ τῆς ἐλπίδος τοῦ εὐαγγελίου οὗ ἠκούσετε, τοῦ κηρυχθέντος ἐν πάσῃ τῇ κτίσῃ τῇ ὑπὸ τὸν οὐρανόν, ὤ ἐγένομην ἐγὼ Παῦλος διάκονος. Νοῦν χαίρω ἐν τοῖς παθήμασιν ὑπὲρ ὑμῶν καὶ ἀνταναπληρῶ τὰ ὑστηρήματα τῶν θλίψεων τοῦ Χριστοῦ ἐν τῇ σαρκί μου ὑπὲρ τοῦ σώματος αὐτοῦ, ὅ ἐστιν ἡ ἐκκλησία, ἧς ἐγένομην ἐγὼ διάκονος κατὰ τὴν οἰκονομίαν τοῦ Θεοῦ τὴν δόθησάν μοι εἰς ὑμᾶς πληροῦσαι τὸν λόγον τοῦ Θεοῦ. Τὸ μυστήριον τὸ ἀποκεκρύμενον ἀπὸ τῶν αἰωνῶν καὶ ἀπὸ τῶν γενεῶν, νουνὶ δὲ ἐφανερώθη τοῖς ἁγίοις αὐτοῦ, οἷς ἐθέλεσεν ὁ Θεὸς γνωρίσαι τι τὸ πλοῦτος τῆς δόξης τοῦ μυστηρίου τούτου ἐν τοῖς ἐθνίσιν, ὅς ἐστιν Χριστὸς ἐν ὑμῖν, ἡ ἐλπὶς τῆς δόξης. Ὃν ἡμεῖς καταγγέλλομεν, νουθετοῦντες πάντα ἀνθρώπων καὶ διδάσκοντες πάντα ἀνθρώπων ἐν πάσῃ σοφίᾳ, ἵνα παραστησῶμεν πάντα ἀνθρώπων τελείων ἐν Χριστῷ Ἰησοῦ. Εἰς ὃ καὶ κοπιῶ ἀγωνιζόμενος κατὰ τὴν ἐνέργειαν αὐτοῦ τὴν ἐνεργούμενην ἐν ἐμοὶ ἐν δύναμι.